కావ్య వాళ్ళ బావని తీసుకుని ఆఫీస్కి వస్తుంటుంది. వచ్చి రాగానే అందరికీ తినే మా బావ అని పరిచయం చేస్తూ ఉంటుంది. తర్వాత అక్కడ రాజు ఉంటాడు. ఇలా అంటుంది, ఏంటండి అక్కడే నుంచి చూస్తున్నారు, రండి మా బావని పరిచయం చేస్తాను అంటుంది. రాజు దాంతో అక్కడికి వస్తూ ఉంటాడు. రాజు రాగానే కావ్య వాళ్ళ బావ, హాయ్ అన్నయ్య, ఎలా ఉన్నావు, బాగున్నావా అన్నయ్య అని చెప్పి అంటూ ఉంటాడు. దాంతో రాజు తన మనసులో ఇలా అనుకుంటూ ఉంటాడు, అన్నయ్య వీడేంటి కొత్త వరుసలు కలుపుతున్నాడు, అయినా వీడి వాలకం చూస్తుంటే చాలా స్టైలిష్గా ఉన్నాడు, లాంగ్వేజ్ ఏంటి పల్లెటూరులో లాగా అని అనుకుంటూ ఉంటాడు. తర్వాత వాళ్ళ బావతో, అన్నయ్య అంటున్నావేంటి అని అంటాడు. దాంతో వాళ్ళ బావ ఇలా అంటాడు, ఈ బుట్టబొమ్మ లాంటి మరదల్ని పెళ్లి చేసుకున్నావు అని అంటాడు. దాంతో రాజు, బుట్టబొమ్మ ఎక్కడుంది అంటాడు. దాంతో వాళ్ళ బావ ఈ విధంగా అంటాడు, ఇదిగో నా పక్కనే ఉంది కదా, తనే కావ్య, తినే నా బుట్ట. నువ్వు తినని పెళ్లి చేసుకొని అదృష్టంగా ఫీల్ అవుతున్నావని నాకు తెలుసు. ఎందుకంటే ఇంత మంచి భార్య పెళ్లి చేసుకునే అదృష్టం దొరికింది. నువ్వు పెళ్లి చేసుకోకపోతే నేనే తినని పెళ్లి చేసుకునేవాడిని అని అదృష్టం నువ్వు తీసేసుకున్నావు అంటూ ఉంటాడు. ఈ మాటలు విని రాజు అయితే షాక్ అవుతుంటాడు. ఏంటని అంత కోపంగా చూస్తున్నావు, సరదాగా ఉంటావు అనుకున్నాను, సరదాగా లేవు ఏంటి, అన్నయ్యకు నేను రావటం నీకు ఇష్టం లేదా అని అంటాడు.